ফদ্দর ফুয়াইনরে হইয়ে দে যৌতুক। যৌতুক যিল্লা অফরাধ, অধিক দেন মোহর ইবা অফরাধ। আর দেন মোহরর জিনিস্সান বেশিরভাগ অইলদি আঁরা ইসলাম ন মানির, আঁরা ট্রেডিশন মানির দি। এতাল্লাই নিজর ঠেঙত নিজে লাথি মারি দিয়ন কি, বড় বইনর বিয়ে যদি 5 লাখ টিঁয়া দি অয়, মাইজ্জা বউয়ে হইবো দে আমি কি কোনো অংশে কম নাকি? ওনার বিয়ে হয়েছিল 2005 সালে, আমারটা হচ্ছে 2022 সালে, তো 5 সালে আর কি 22 সালের হিসাব কি এক হয়? তো কেন গরন ফরিবো দে মা? হদ্দে যেটা 5 লাখ বড় বোনেরটা, আমারটা হতে হবে 10 লাখ, ডবল। মরি যাদ্দে জামাই। এবার ছোড বইনে 2025 সালত বিয়ে। যেত্তে ইতারে হইয়ে তোর হাবিন অইলদে 3 লাখ। ছি, আমি কি বড় আফুর থেকেও কি অল্প নাকি? এটা 5, ওইটা 10, আমি ছোট না, 20 লাগবে তো। মরি যাদ্দে হন? জোরে হন না। ভাগ্যিস ইতার ঘরত সাত্তো মাইয়া নাই। যদি সাত্তো থাইকতো, হাবিন লামা হন্ডে, 50 লাখ হন্ডে, ইবারে যিবা বিয়ে গইত্তো জামাইবা। মনত রাইবেন আঁর ভাই বইন অক্কল, ইসলাম সহজ, ইসলাম শান্তির, ইসলাম ভালোবাসা। ইসলাম কি হইত ফারন নি? এই পৃথিবীতে মায়া মহাব্বত হারে হয় কেউ ন চিনতো। ইসলাম আইয়েরে মায়া জিনিস দেহাইয়ে, ভালোবাসা জিনিস বুঝাইয়ে। এই ইসলামত আইবার আগে মানুষ জানতো দে, দেহা সাক্ষাৎ অইলে সালাম ন। মাতো না। ইসলাম আইয়েরে হদ্দে ইবা ন। মুচকি হাসি হঅ না। ইবার নাম ইসলাম। আঁই অনুরোধ গইজ্জুম, হাবিন ফোয়ার ইনকামর উদ্দি ডিপেন্ড গরিয়েরে সমাজর পরিস্থিতি বিবেচনা গরি, দুনোয়ান মিলাই। হারন একদম হম গরন যাইতো ন। কিয়া? আঁর নান কিছু বাটপার আছে। এনে 5 লাখ, 1 লাখ টিঁয়া হাবিন ফাইলে, 50,000 টিঁয়া হাবিন ফাইলে, ইতে মনে মনে চিন্তা গরে দে, হন এক্কান কিছু অইলে তালাক দি ফেলিম দেরি। তইলে ইয়ানর এক্কান রিস্ক আছে না নাই? জোরে হন না, ইয়ানর এক্কান রিস্ক আছে না নাই? তইলে হাবিন কিন্তু বাড়ের দে কিল্লাই? ওই যাতে কেউ তালাক দিতো চাইলেও তালাক দিত ন ফারে, ইয়ানল্লাই। তে আঁই অনুরোধ গইজ্জুম দে, হাবিন যেন এক্কেবারে হমও ন অয়, বেশি ন অয়। ফোয়ার ইনকামত্তুন কিছুটা বেশি হাবিন ধরিবেন। কিল্লাই? ফোয়া যদি এনে দি ফেলাইত ফারে, তইলে যে হনো মুহূর্তে তালাক দি ফেলাইত ফারে। যেন কুটি, বউত জনে চাইয়ো না, মাইয়া বিয়ে দিবার সময় কুটিপতি তোয়ায়। আঁতে দঅ না। ইতে যেত্তে কুটি টিঁয়ার মালিক, ইতাত্তুন 10 লাখ টিঁয়া হাবিন গাত লাইগবো ন। তো তোঁয়ার মাইয়া যেত্তে উলট ফালট গরিবো, ডাইরেক্ট হইবো দে চেক ল, ল, তোর বাড়িত যা গই, এত্তে কেন গরিবে? এই তুলনায় তো রিক্সাওয়ালা বউত ভালা, যে হাবিনর ডরে অন্তত বউ রাইক্কে। আল্লাহর ওয়াস্তে সমান তরালাত আইয়ুন। না বেশি, জোরে হন না, না বেশি, না হম। আর হাবিন ধইত্তে লাইগবো দে এনে 10-20 লাখ টিঁয়া, হজনে দে দে? চাই বিয়াত এন্ডা হজনে চাই বউরে হাবিন দিয়ে হঅ চাই, আত তুলো। বিয়া ন গরে দে তুঁই ন ভাই, আর কুনু ন গরে ফানলার। এই যে হাবিন দিয়া অইয়ে না? মাতন না, হাবিন দিয়া অইয়ে না? আর হদুন চালাক আছে, বাসর রাইতত্তুন ডাইরেক্ট মাফ চাই ফেলা দে। বিয়ার আগে যাত্তে তার হাবিন ধইজ্জে 10 লাখ। এই হদ্দে বিয়ে 10 লাখ অইলে অইবো, নইলে ন অইবো। ফোয়ায় হদ্দে, "আব্বা, গরাই ফেলো। বুদ্ধি আঁর মাথাত আছে।" তই বাফে হদ্দে, "কি বুদ্ধি ওটা?" হদ্দে, "তুই বুইজ্জো ন, তুই গরাই ফেলো না 10 লাখ টিঁয়া দি।" তই বউ তো যেত্তে গরি আইস্যি, "হায়াত মউতর বিশ্বাস নাই অবু। মরি টরি গেলে মাফ টাফ গরি দিবা না।" তে মাইফুয়া কি জীবনত হইবো না, মাফ ন গইজ্জুম। মাইফুয়া হদ্দে কি? মাফ গরি, ইতে হদ্দে 10 লাখ টিঁয়া বাজি গিয়ে। চাইয়ো, চালাকি বে, বউর লই খেলিয়ো দে, আল্লাহর লই কি খেলিবে? এতাল্লাই ফত্যেকখান হাজর মইধ্যে মাথাত রাখন ফরিবো দে, আঁর আল্লাহ খুশি অর নাকি নঅর। যদি মন হয় দে আল্লাহ খুশি অর, গরি ফেলো। জোরে হঅ না। আর যদি মন একবার হয় আল্লাহ নারাজ অইবো, এবার বন্ধুও হক, বান্ধবীও হক, ভাবিও হক, মা হক, চাচিও হক, যেডিও হক, অনে হইবেন দে, তোঁয়ার আঁর ফরে, আঁর আল্লাহ আঁর আগে, আগে আল্লাহর গান চাইয়ুম দে, ডঁর গরি হঅ। এন্ডে বিয়ে শাদি অয় না? বিয়ে শাদির মইধ্যে চাইয়ুন, বউত মাইয়াফুয়া অক্কলে কিন্তু গায়ে হলুদত যাইতো ন চায়। যারা আল্লাহর সন্তুষ্টি অর্জন গইত্তো চায়, ইতারা যাইতো ন চায়। ঠেলিয়েরে লই যাইতো হনে হইত ফারো নি? হালতো বোন, চাচতো বোন, জেঠতো বোন, তুমি কি দরবেশ হয়ে গেছো নাকি? ওমা, সবাই আমরা যাব, তুমি কি একলা একলা বসে থাকবা? ইতি ভালা থাইকতো চার, তুই ভালা থাইকতো দেছ না, তুই নিজে হারাপ অইয়িস, ইতারে হারাপ বানাবি নি? এবেলা আঁই আঁর বইন অক্কলরে এক্কান হতা হইয়ুম দে, বইন, মাইনষর হতাত ফাল্লা ন দিয়ো। হারন হাশরর ময়দানর মইধ্যে যেত্তে তোঁয়ারে ফশ্ন গরিবো, এত্তে এই তোঁয়ার ঢাহা ধরি কেউ আইস্তো ন তোঁয়ারে বাঁচাইবার লাই। এত্তে যদি তুঁই ইতারারে বাজাইয়ো দঅ, ইতারা হইবো দে আল্লাহ, আঁর কি দোষ? আঁই হই বুলি কি তুঁই, ইতার দোষ না, আঁর দোষ কিল্লাই হইবো দে এত্তে? ঠিক না বেঠিক? আল্লাহ আঁরা বেগ্গুনরে বুঝিবার তৌফিক দান গরুক। যারা বিয়া ন গরন, আঁরে ভালোবাসন। ইল্লে যুবক অক্কলর উদ্দি আঁর এক্কান আবদার। আল্লাহ যেদ্দুর দিয়ে, যেদ্দুর দিবো, এদ্দুরত বউ আনিবেন দে। অনে হইবেন দে, আঁর যদি মেডিত থাহি, আঁর বউ মেডিত থাইবো দে। আঁই যদি 5 বছর বাদে হাট বানাইত ফারি, আঁর বউ 5 বছর বাদে হাটত থাইবো। মাইনষর টিঁয়া দিয়েরে আঁর বউরে আঁই শোয়াইতাম ন। আঁর আল্লাহ যেদ্দুর দে। বিশ্বাস গরন অ ভাই, অনে যদি মনত্তুন আল্লাহর উদ্দি ভরসা গরি হতাইন হইত ফারন, অনর রিজিকত বরহত অওয়া শুরু অই যাইবো। ويرزقه من حيث لا يحتسب। হার উদ্দি, ومن يتق الله يجعل له مخرجا। আঁই অনুরোধ গরি হইয়ুম, চেষ্টা গরিবেন দে, হনো প্রকার মাইয়ার বাড়িত্তুন শুধু যৌতুক ন, এক্কান সুতো, মাতন না, এক্কান সুতো। বিয়া গরিবেন দে, আকদ দিবেন দে হেজুর দিয়েরে, কি দিয়েরে? জোরে হন না। আর বৈরাত যেন বেশি ন অয়। 50, 50, 100, 100 বাস। ওই 1000, 1500 যিবা আছিল ইবা কিন্তু ইয়া বারের দে। মাতো না বাজি। তো সিস্টেম কি? আত্মীয় স্বজন যারা হাছর আছে, ইতারারে হই ফেলাইবেন। 50 জন, 50 জন। তইলে মাইয়ার বাড়ির উদ্দিও জোর ন অইলো, ফোয়ার বাড়ির উদ্দিও জোর ন অইলো। এবার মাইয়া তুলি আনানোর ফরে আল্লাহ যেত্তে তৌফিক দে অলিমা গরি ফেলাইবেন। এই অলিমার মইধ্যে যারারে মন চায়, যারে যেদ্দুর ফারন, এলাকাবাসী হাবাই দিবেন। শেষ তো, হনো ঠেলাঠেলি। আর বেশিরভাগ বিয়ার মইধ্যে হইজ্জা অদে কি? ওই আত্মীয় স্বজন দিয়েরে। ঠিক না বেঠিক? যতক্ষণ বউইবা ঘরত ন আইয়ে, ততক্ষণ টেনশন থাকে মাইয়ার বাফত্তুন, ফোয়ার বাফত্তুন। কিল্লাই? হন আত্মীয় হুন্দি হুন্দি লাগাই দের, হোয়া তো ন যায়। এন ফইয্যন্ত আছে বিয়া অর, বিয়া ভাঙি গিয়ে। ই হনে গইজ্জে দে, আত্মীয় স্বজন ন? এতাল্লাই যেহেতু আঁরার এই পরিস্থিতি, আঁরাত্তুন এক্কানা ঠান্ডা ভাবে চলন ফরিবো, বুঝি শুনি চলন ফরিবো। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক। আর এক্কানা জোরে হন না। আজিয়াত্তুন আঁরা নিজর স্বপ্ন, নিজর চাওয়া, নিজর ইচ্ছা, নিজর সমস্ত কিছুরে আল্লাহর খুশির লাই নবীর মাধ্যমে আল্লাহর হাছে আত্মসমর্পণ গরি দিলাম। সুবহানাল্লাহ হন না। আঁরার এবার সমাধান অর না ন চন। বুঝন হদে বিয়া ফাইয়ুম না ন ফাইয়ুম? উবেরে রে, ফাইয়ুম না? এবার অনে যদি হন আঁই আত্মসমর্পণ গরি দিলাম আঁর বিয়ারে আল্লাহর উদ্দি, তইলে অনর টেনশন। টেনশন? এবার সরি অইবো না ন অইবো টেনশন। অনে যদি হন দে রিজিক্কান আঁই আঁর আল্লাহর উদ্দি ছাড়ি দিলাম। টেনশন? জোরে হন না, টেনশন? মনত রাইবেন অ ভাই, গোল্ডেন A+ সফলতা নয়। আসল সফলতা অইলদে قد أفلح من زكاها। আল্লায় হদ্দে যে নিজর মনরে ফবিত্র বানাইয়্যে, ইতেই আসল সফল। ডঁর গরি হন সুবহানাল্লাহ। আঁই অনরাত্তুন বিদায় লইর। আজিয়ে শেরে বাংলায়ে আলম হুজুর কেবলার সালানা ওরস শরীফ, সমস্ত সারা বাংলার যারা সুন্নি ঘরানার আছে, বেগ্গুন একবার অইলে আজিরা দঅন ফরিবো। তো অনরা কি যাইত ফাইল্লে তো যাইবেন, আজি অক, হালি অক। যারা যাইত ন ফারিবেন, আঁর এক্কান আবদার, এক গ্লাস ফানি দিয়েরে ফাতিয়ান গরি ফেলাইবেন। আজি আঁর ভাই অক্কলে যে মাহফিল্লান এন্ডে আয়োজন গইজ্জে, পবিত্র শবে মেরাজ উপলক্ষে যে মাহফিল্লান, উয়ারে উয়ারে শেরে বাংলা স্মরণ অই গিয়ে। আর এক্কানা জোরে হন না। আঁর ভাই অক্কলরে আবদার গইজ্জুম দে, আগামী বছরও যদি ইল্লে হনো ডেটত অয়, 12ই রজব যদি ফরে, অনরা শেরে বাংলার নাম্মান মনত রাইবেন। হারন ইবা আঁরাল্লা যিয়ান দি গিয়ে ভাই, আঁরা বেগ্গুন মিলিয়েরে ইবা দিত ফাইত্তাম ন। ঠিক না বেঠিক হন না বাজি? ইবা যিয়ান দি গিয়ে স্বার্থ লই দিয়ে দে ন, মহাব্বত লই দিয়ে দে। আর আসল ধন অইলদে হইয়ান, যিয়ানত স্বার্থ নাই, মহাব্বত আছে। ডঁর গরি হন না সুবহানাল্লাহ। আর এক্কানা জোরে হন না সুবহানাল্লাহ। আল্লাহ আঁরার বেগ্গুনরে কবুল গরক। আমিন। পাঁচ ওয়াক্ত নামাজর দরহার। কিল্লাই ফইজ্জুম দে? হুনো। আঁরা এতদিন নামাজ ফইজ্জি দে সোয়াবর লাই। বাস্তব হতা ইন হন ফরিবো। সোয়াব। নামাজ ফইত্তো যাইয়ো না, সোয়াব অইবো তো। একবারও হই না, এই নামাজসান ন ফইল্লে আল্লাহ গোস্সা অইবো, ইয়ান হই না কেউ? আঁরারে উনাই দে ছোডোবেলাত্তুন কি হইত ফারো নি? নামাজ ফর, জান্নাত ফাবি। নামাজ ন ফইল্লে জাহান্নামত যাবি। আঁরার মাথাত বই গিয়ে দে জাহান্নামর ডর, জান্নাতর লোভ। কিন্তু হতা নন আছিল দে কি, ওয়া নামাজ ফরো, আল্লাহ খুশি অইবো। আরেক্কানা জোরে হন না, সুবহানাল্লাহ। মাইনষরে দান গরো, আল্লাহ খুশি অইবো। যদি ছোডত্তুন ইয়ান উইনতাম, আল্লাহ, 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 আজিয়া জান্নাতর লোভে এ হাম ন গইত্তাম, আল্লাহরে ফাইবার লোভে হাজ গইত্তাম দে, ডঁর গরি হন না, সুবহান। হৃদয়ের জানালাটা খুলে দাও না, হৃদয়ের খুলে দাও না, প্রভুর প্রেমে মন সাড়া দাও না, বান্দা প্রভুর প্রেমে মন সাড়া দাও না, বান্দা হৃদয়ের জানালাটা না, প্রভুর প্রেমে মন। উচ্চ আওয়াজে একবার হন আলহামদুলিল্লাহ। আর এক্কান অনুরোধ মনত রাখবেন, যে হনো জাগাত ওয়াইজত গেলে আলোচনার যেত্তে উনিবেন, এন্ডের ভিতরত্তুন এক্কান জিনিস মনত রাখবার চেষ্টা গরিবেন। এবার অনে এই এক্কানরে জীবনত কেনে বাস্তবায়ন গরিত ফারিবেন প্ল্যানিং গরিবেন। দেখবেন অনে চেষ্টা গরিবেন, আল্লাহ অনর রাস্তা গরি দিয়ে। যেন অনরে এক্কান উদাহরণ দির। অনত্তুন মনত আছে না সন চাই? আল্লাহ রসুলে একদিন যুদ্ধর আগে হদ্দে যাত্তুন যা আছে লই আইয়ো। যে যা ফারে আইন্নি, আবু বকর সিদ্দিকে আইনতে আইনতে, জোরে হন না। ইন উনি তো সুবহানাল্লাহ বউতবার হই। সেইন জীবনত বাস্তবায়ন কেনে গরিবেন হন চাই? এই প্ল্যানিংগান যদি শিখি ফেলাইত ফারি আঁরা, বেগ্গুনর জীবন সুন্দর অই যাইবো। এবার কল্পনা গরন, সূর্যর নিচে, আসমানর নিচে, জমিনর উপরে যে হনো এক্কান মুহূর্তে আবু বকর সিদ্দিক ইবা তো আঁরার নান উগ্গা মানুষ, ইবারও তো মনত হিংসা বেগ্গিন আছে। এবার আবু বকররে যেত্তে আঁর নবী হইয়ে, ওয়া যা আছে লই আইয়ো, এত্তে আবু বকরর মনত কি কি চিন্তা আইস্যে? আঁরাত্তুন যেইল্লা চিন্তা আইস্যে, কিছু রাইক্কুম, কিছু লই যাইয়ুম, স্বাভাবিক। কিন্তু আবু বকরে চাই ফইয্যন্ত লই গিয়ে, কিয়া? আবু বকরে হদ্দে যিন আঁর আছে, ইন তো আঁর নবীর। সুবহানাল্লাহ। আঁর বলতে কিছু, যিবা মালিক ইবা তো হদ্দে না দিতে কি? এবার ইক্কে তো যেত্তে দেয়া শুরু গইজ্জে, শয়তানে হদ্দে, তোঁয়ার ফোয়ায় কি হাইবো, তোঁয়ার মাইয়ায় কি হাইবো, তোঁয়ার চাচায় কি হাইবো, তোঁয়ার ঘরে কি হাইবো, বেগ্গিনে কি হাইবো, কি হাইবো, কি হাইবো, কি হাইবো, চিন্তা গরের না। এবার ইবা হদ্দে, যার নামে দির, ইবাই চিন্তা গরিবো, ডঁর গরি হন না, সুবহানাল্লাহ। ইবার নাম অইলদে তাওয়াক্কুল। আবার বউত সময় 1500 মানুষর হানা গরি, এরা 2000 মানুষ হঅনর ফরও কিছু বাকি। এত্তে আঁরা এক্কান শব্দ হই, কি অইয়ে? জোরে হন না, কি অইয়ে? আল্লাহ বরহত দিয়ে অথবা বরহতি। আচ্ছা, বরহত অইয়ে মানে কি? ওই বস্তিয়ে যাইয়েরে অনরে ভালোবাসিয়েরে অনর ইজ্জত চিন্তা গরিয়েরে দোয়ানত্তুন গোসলির বস্তা আনি মনে রাঁধি ফেলিয়ে ফানলার। নাকি অনল্লাই ভালোবাসিয়েরে কুড়ো দুয়ানি জরাই দিয়ে ফানলার। তো বরহত অইয়ে কেনে? উনন। বরহত দে, যেই মানুষে ফেট ভইত্তে দুই প্লেট লাগে, আল্লাহ তারে এক প্লেটে হাম সারায়। যে চিন্তা গইজ্জে আজি ঘরত যাইয়েরে তিন্নান হাইয়ুম। হওয়ান? রান হওয়ান হাইয়ুম? আল্লাহ তার মাথাত বওয়াই দিয়ে এক্কান হা। সুবহানাল্লাহ। টোটাল হিসাবে হানা হানা অই গিয়ে। তো বরহত ইন অইয়ে কেনে? উনো, ওই বুড়া বুড়ি হয়তো টেনশনর মধ্যে ফরিয়েরে যেত্তে চিন্তা গরের, এদুন মানুষ কেনে হাবাইয়ুম, টিয়া নাই, এন নাই। এত্তে হয়তো বুড়া অথবা বুড়ি একজনে হইয়ে, ও টেনশন ন গইজ্জো, আঁরা যিন বুঝ দিবাল্লা হইয়েরি। ও আল্লাহ আছে। আল্লাহ হদ্দে আঁর বান্দা আঁর নাম হইয়ে দে না। ঠিক আছে, আঁই আছি, যা, তোরা টেনশন ন গরিস। এতল্লাই আগর যুগর মাইয়াফোয়া অক্কলত্তুন 11, 12, 13 সন্তান অনর ফরও সিজার ন লাগে। আঁর দাদি ইবা মরিবার আগেও দেইদ্দে বেরে জোয়ান আঁডের। আর আজি আঁরার মাইয়াফোয়া অক্কলত্তুন উগ্গা বাইচ্চা অই গেলে সিজার অইয়েরে আর আঁডন ন যায়। কিয়া? আঁরার আগে তাওয়াক্কুল আছিল দে, আগে রাস্তা ন আছিল, ডাক্তার ন আছিল, ইঞ্জিনিয়ার ন আছিল, কিচ্ছু ন আছিল, কিন্তু মাইনষর মনর মধ্যে আল্লাহর উদ্দি তাওয়াক্কুল আছিল। এহন আঁই কি ডাক্তারর হাছে যাইতাম মানা গরি দির? ন, ন, ন ভাই, উনন, হতান বুঝি লন। বর্তমানর মধ্যে আঁরার এক্কান জিনিস বাদ অইয়ে, আঁরা কি হই দে, ওয়া চিন্তা ন গইজ্জো, ডাক্তার আছে, চিন্তা ন গইজ্জো, অ্যাম্বুলেন্স আছে, চিন্তা ন গইজ্জো, ইয়ান আছে, চিন্তা ন গইজ্জো, ইয়ান আছে, আল্লাহর নাম্মান বাদ ফরি গিয়ে। কিন্তু হতান আছিল দে, অ মা, চিন্তা ন গরিস, আল্লাহর রহমতে বেগ্গিন আছে। হতান আছিল দে এন্দাইল্লা, আল্লাহর রহমতে বেগ্গিন আছে। তইলে আল্লাহর নামও চলি আইস্যে, ডাক্তারও চলি আইস্যে। ইয়ারা ভুল গরি দি আল্লাহর নাম্মান বাদ দি কি হয়? ডাক্তার আছে। আল্লাহ হদ্দে আঁর নাম্মান বাদ দি ফেলিস্যো না? এই এতল্লাই আঁরা ধাক্কাত ফরি দি। জীবনত যেদিন হষ্ট আইয়ুক ভাই, নবীরে ন ছাইজ্জুন, নবীর মহব্বত লই থাইবেন, আর আল্লাহর উদ্দি তাওয়াক্কুল গরিবেন। যত বিপদ অইবো ভাই, এই বিফদতানও নিয়ামত অই যিবো, ডঁর গরি হন না, সুবহানাল্লাহ। তই আঁই অনারার বেগ্গুনর ফক্কত্তুন শেরে বাংলার কদমত সালাম জানাইয়ুম। যেহেতু আঁই যাইর, অনারার ফক্কত্তুন আঁই সালাম জানাইয়ুম, আঁল্লাই এক্কানা দোয়া গরিবান, আল্লায় আঁরার বেগ্গুনর হাজিরি কবুল গরুক, আমিন। আঁর হুজুর তকরির পেশ গরিবো, এরপরে মিলাদ, কিয়াম, মুনাজাত। আর এনো 12টার উর্ধ্বে মাহফিল গরন উচিত ন বর্তমান সময়ে। বউত জাগাত মাহফিল ক্যান্সেল অই যার। অনারা গরিত থাইকতে লাগে কিন্তু এনো বউত বড় দয়া। যেন আঁরার ফত্যেক দিন মাহফিল বউত ক্যান্সেল। চিটাগংর বাইরে মাহফিল বেগ্গিন ক্যান্সেল গরি দন ফইজ্জে আঁত্তুন। কিয়া? দেশর পরিস্থিতির বিবেচনা গরি। অনারা জানন, স্কুল বন্ধ আছিল।